여러분, 혹시 이런 말 들어보신 적 있으신가요? 꿀은 그냥 달기만 한 거 아니냐? 설탕이랑 뭐가 다르냐? 맞습니다. 저도 예전에는 그렇게 생각했습니다. 그냥 달달한 것 정도로만 알고 계신 분들이 정말 많으십니다. 그런데 말입니다. 꿀 중에서도 특별히 다른 꿀이 있습니다. 바로 밤꿀입니다. 오늘 이 영상에서는 여러분의 위장을 지키고 온몸의 피로를 씻어주고 기침과 가래를 다스리며 우리 몸속 녹순세포까지 살려준다고 알려진 밤꿀의 놀라운 효능 4가지를 하나하나 차근차근 풀어드리겠습니다. 절대 가볍게 넘기시면 안 됩니다. 끝까지 함께 해주세요. 자, 여러분, 잠깐 생각해 보시겠습니까? 마트에 가시면 꿀이 참 많죠? 아카시아 꿀, 유채꿀, 자파꿀, 그리고 밤꿀. 색깔만 봐도 확연히 다릅니다. 다른 꿀들이 노랗고 맑은 빛을 띈다면 밤꿀은 짙은 갈색입니다. 마치 진한 원두커피처럼 색이 어둡죠. 그리고 맛도 다릅니다. 살짝 씁쓸한 뒷맛이 납니다. 어르신들 중에 이 꿀은 왜 이렇게 써? 상한 거 아냐? 하신 분들도 계실 겁니다. 그런데 말입니다. 바로 그 씁쓸함이 밤꿀의 진짜 정체이고 건강의 비밀이 숨어있는 부분입니다. 색이 짙고 맛이 씁쓸할수록 왜 더 좋은 걸까요? 오늘 그 이유를 제대로 알려드리겠습니다. 밤꿀은 밤나무꽃에서 꿀벌이 채취해 만든 꿀입니다. 밤나무꽃은 여름 초입인 6월에 하얗게 피는데요. 독특한 향이 나죠. 이 꽃에서 얻은 꿀에는 특별한 성분이 가득 들어 있습니다. 바로 폴리페놀과 플라보노이드라는 항산화 물질입니다. 어려운 이름이죠? 쉽게 설명해 드리겠습니다. 우리 몸속에는 매일 나쁜 물질이 만들어집니다. 숨을 쉬고 음식을 소화하고 스트레스를 받는 과정에서 활성산소라는 것이 생겨납니다. 이 활성산소는 마치 몸속에서 조용히 번지는 녹과 같은 것입니다. 쇠파이프가 물에 닿으면 서서히 녹이 슬어 결국 부서지듯이 활성산소는 우리 세포를 조금씩 망가뜨립니다. 그 결과가 바로 노화이고 만성염증이고 각종 질병입니다. 그런데 폴리페놀과 플라보노이드는 이 녹을 막아주는 역할을 합니다. 마치 쇠에 방청제를 발라주는 것처럼 세포가 녹슬지 않도록 보호해주는 것이죠. 연구 결과들을 보면 밤꿀은 아카시아 꿀이나 다른 일반 꿀에 비해 이 항산화 물질이 훨씬 더 많이 들어있다고 보고됩니다. 색이 짙을수록 이 성분이 더 풍부하다는 것이 여러 연구에서 확인되고 있고요. 그래서 밤꿀의 그 짙은 갈색, 그 씁쓸한 맛이 오히려 진짜 효능의 증거인 것입니다. 그러면 이제 본론으로 들어가겠습니다. 밤꿀의 효능 첫 번째입니다. 첫 번째, 위장 건강에 도움이 됩니다. 여러분, 이런 분들 꼭 계십니다. 조금만 맵게 먹어도 속이 쓰리고 아침에 일어나면 명치 부분이 묵직하고 공복에 위장이 뒤틀리는 것 같은 느낌? 혹시 이런 경험 있으신가요? 이런 위장 불편함의 대표적인 원인 중 하나가 바로 헬리코박터균입니다. 헬리코박터균은 위 점막에 서식하면서 위염, 위궤양을 일으키는 세균인데요. 우리나라 어르신들 중에 이 균을 가지고 계신 분들이 굉장히 많습니다. 위가 자주 불편하고 식욕이 없고 뭘 먹어도 소화가 잘 안 된다고 느끼신다면 이 균과 관련이 있을 수 있습니다. 그런데 밤꿀에 들어있는 항균 성분이 이 헬리코박터균의 증식을 억제하는데 도움이 될 수 있다고 알려져 있습니다. 꿀에는 과산화수소라는 자연 항균 물질이 포함되어 있고 여기에 더해 밤꿀 특유의 풍부한 폴리페놀 성분이 세균 증식을 방해하는 작용을 할 수 있다는 것입니다. 또한 꿀은 위 점막을 부드럽게 코팅하는 효과도 기대할 수 있습니다. 마치 상처난 피부에 연고를 발라주면 보호막이 생기는 것처럼 꿀이 위 점막 위에 살짝 덮여서 자극으로부터 보호해주는 것이죠. 그래서 속이 쓰리고 위가 예민하신 분들이 공복에 밤꿀 한 스푼을 드셨을 때 속이 편안해졌다고 말씀하시는 경우가 적지 않습니다. 장 건강에도 도움이 됩니다. 밤꿀에는 비피더스균의 생장을 도와주는 성분이 있어서 장내 유익균 환경을 개선하는 데 기여할 수 있다고 알려져 있습니다. 장운동이 활성화되면 변비가 해소되고 소화 흡수가 더 잘 이루어지는 것은 당연한 이치이겠죠. 다만 여러분, 한 가지 꼭 기억해 주세요. 밤꿀이 위장에 도움이 된다고 해서 위장질환 치료제를 대신할 수는 없습니다. 위장이 심하게 불편하시거나 위궤양이 있으신 분들은 반드시 전문의 진단을 먼저 받으셔야 합니다. 밤꿀은 어디까지나 일상적인 위장 건강 관리를 보조하는 식품으로 생각하시는 것이 맞습니다. 또한 공복에 꿀을 드실 때 처음에는 속이 약간 쓰릴 수도 있습니다. 그런 경우에는 미지근한 물에 한 스푼을 녹여 희석해서 드시거나 식사 30분 전에 소량씩 드시는 것을 권해드립니다. 자, 첫 번째 효능을 들으셨는데 어떠세요? 공복에 밤꿀 한 스푼, 이제 좀 더 다르게 느껴지시죠? 자, 그럼 두 번째 효능으로 넘어가 보겠습니다. 두 번째, 천연 피로 회복제입니다. 요즘 여러분 아침에 일어나실 때 어떠세요? 충분히 주무신 것 같은데도 몸이 무겁고 오전부터 기운이 없고 조금만 움직여도 쉽게 지치는 느낌?
이런 만성 피로가 나이 들면서 더 심해지신다고 하시는 분들이 많으십니다. 그런데 밤꿀은 이 피로 회복에 탁월한 도움을 줄 수 있습니다. 이유가 뭘까요? 꿀의 주성분은 포도당과 과당이라는 두 가지 당분입니다. 이 두 가지가 우리 몸에서 아주 독특하게 작동합니다. 포도당은 빠르게 흡수되어 곧바로 에너지로 사용됩니다. 반면 과당은 흡수 경로가 달라서 조금 더 천천히 오래 에너지를 공급합니다. 두 가지가 함께 들어오면 처음에는 빠른 에너지 충전이 이루어지고 그 다음에는 지속적인 에너지 공급이 이어집니다. 마치 연탄불에 처음 불 지필 때 종이로 빠르게 불을 붙이고 그 다음에 연탄이 오래도록 타오르는 것과 비슷한 이치입니다. 그래서 아침 공복에 밤꿀 한 스푼을 드시면 자는 동안 비어있던 에너지 저장소를 빠르고 효율적으로 채울 수 있습니다. 이것이 밤꿀이 천연 피로 회복제라고 불리는 이유입니다. 또한 꿀에는 소량의 비타민과 미네랄도 함께 들어있습니다. 비타민 B군은 우리 몸이 음식을 에너지로 전환할 때 꼭 필요한 영양소인데 밤꿀에는 이런 미량 영양소들도 함께 포함되어 있어 단순히 당분만 보충하는 것 이상의 역할을 기대할 수 있습니다. 특히 나이가 드시면 소화 흡수 능력이 떨어져서 밥을 먹어도 영양이 제대로 흡수가 안 되는 경우가 많습니다. 그런데 꿀의 당분은 이미 소화 과정 없이 바로 흡수될 수 있는 형태로 존재합니다. 꿀벌이 꽃의 자당을 이미 분해해서 포도당과 과당으로 만들어 놓기 때문입니다. 즉 우리 몸의 소화기관이 별도로 일하지 않아도 바로 에너지원으로 쓸 수 있는 것이죠. 이것이 어르신들에게 특히 좋은 이유입니다. 아침에 기운이 없으실 때, 오후에 갑자기 피로가 몰려올 때, 운동 후에 몸이 무거울 때 미지근한 물에 밤꿀 한 스푼 녹여서 한 잔 드셔보세요. 정말 다릅니다. 단, 여러분, 꿀은 당분이 풍부하기 때문에 당뇨가 있으신 분들은 반드시 주의하셔야 합니다. 꿀이 설탕보다 혈당을 천천히 올리는 것은 사실이지만 그래도 혈당을 올리는 식품입니다. 당뇨약이나 인슐린을 사용하시는 분들은 반드시 담당 의사 선생님과 먼저 상담하신 후에 섭취 여부를 결정하시기 바랍니다. 이제 세 번째입니다. 이것은 특히 겨울철에 더욱 중요한 효능인데요. 바로 기침과 가래에 관한 이야기입니다. 세 번째, 기침과 가래를 다스리는데 도움이 됩니다. 여러분, 날씨가 쌀쌀해지면 목이 간질간질하고 기침이 나오기 시작하죠. 감기 기운이 있을 때나 미세먼지가 심한 날이면 기관지가 불편하고 가래가 끓는 느낌. 참 불편하시죠? 꿀은 수천 년 전부터 기침을 달래는 자연치료제로 사용되어 왔습니다. 그런데 놀랍게도 이것이 현대의학 연구를 통해서도 어느 정도 뒷받침되고 있습니다. 영국과 미국의 여러 연구들에서 꿀이 일반적인 기침 감기에 있어서 기침 완화에 도움이 될 수 있다는 결과들이 보고되고 있고 메이오 클리닉에서도 어른과만 1살 이상 어린이의 기침 완화에 꿀이 효과적일 수 있다고 소개하고 있습니다. 꿀이 기침에 효과가 있는 이유는 두 가지입니다. 첫째, 꿀의 끈적한 점성이 목 점막을 코팅하여 자극을 차단해줍니다. 목이 건조하고 간질간질할 때 꿀이 마치 얇은 막처럼 목 안쪽을 부드럽게 덮어줘 기침 반사를 줄여주는 것입니다. 둘째, 꿀의 항균 성분이 목 안쪽의 세균 활동을 억제하는 데 도움이 될 수 있습니다. 기관지에 염증이 생겼을 때 꿀의 항산화 및 항균 작용이 이 염증을 가라앉히는 데 기여할 수 있다는 것이죠. 밤꿀은 특히 기관지와 천식 관련 증상에 도움이 되는 꿀로 오래전부터 알려져 왔습니다. 밤꿀 한 스푼에 계피가루를 약간 섞어 드시거나 뜨거운 생강차에 꿀을 녹여 드시면 기침과 가래 완화에 더욱 도움이 될 수 있습니다. 목이 아프고 칼칼할 때 잠들기 전에 밤꿀 한 스푼을 천천히 녹여 드셔보세요. 단번에 낫는다고 할 수는 없지만 목의 불편함이 상당히 가라앉는 것을 느끼실 수 있을 겁니다. 단, 다시 한번 강조드립니다. 만 1살 미만의 영아에게는 꿀을 절대 들이시면 안 됩니다. 꿀 속에 아주 드물게 존재할 수 있는 세균이 어른에게는 문제가 없지만 면역이 미성숙한 영아에게는 심각한 문제를 일으킬 수 있습니다. 손주들한테 좋다고 함부로 들이시면 안 된다는 점 꼭 기억해 주세요. 이건 어르신들이 오히려 더 잘 알아두셔야 할 중요한 사실입니다. 자, 이제 마지막 네 번째 효능입니다. 오늘 중에서 어쩌면 가장 중요할 수 있는 내용입니다. 바로 항산화 작용입니다. 네 번째, 항산화 작용으로 우리 몸속 녹슨 세포를 살려줍니다. 여러분, 종전에 제가 활성산소 이야기를 드렸죠? 기억하시나요? 몸속에서 조용히 번지는 독, 활성산소. 이것이 우리 몸의 세포 하나하나를 조금씩 손상시키고 그 결과가 노화가 되고 질병이 된다고 했습니다. 그런데 밤꿀은 이 싸움에서 우리 편에 서주는 강력한 지원군입니다. 밤꿀에 들어있는 폴리페놀과 플라보노이드, 이 항산화 물질들이 활성산소를 중화시키는 역할을 합니다. 쉽게 말하면 몸속의 녹을 막아주고 이미 녹이 슬기 시작한 세포를 지켜주는 역할입니다. 이 항산화 작용은 왜 중요할까요? 산화 스트레스, 즉 활성산소가 과도하게 쌓이면
심혈관 질환, 암, 당뇨합병증, 눈질환 등 각종 만성질환과 연관이 있다고 알려져 있습니다. 세포 하나하나가 튼튼해야 장기도 튼튼하고 장기가 튼튼해야 몸 전체가 건강하게 됩니다. 항산화는 결국 몸 전체를 지키는 가장 기초적이고 근본적인 방어막인 셈입니다. 여러 연구에서 색이 짙은 꿀일수록 항산화 활성이 높다는 것이 일관되게 확인되고 있습니다. 짙은 갈색을 띠는 밤꿀은 이런 연구들에서 높은 항산화 활성을 가진 꿀로 꾸준히 등장합니다. 아카아시아 꿀처럼 맑고 밝은 꿀에 비해 폴리페놀 함량이 월등히 높다는 점이 반복적으로 보고되고 있는 것입니다. 면역력 강화도 빼놓을 수 없습니다. 항산화 물질이 풍부하면 면역세포가 더욱 활발하게 활동할 수 있습니다. 나이가 들수록 면역력이 떨어지면서 작은 감기에도 오래 앓고 상처가 잘 낫지 않는 경험을 하시는 분들이 많죠. 밤꿀을 꾸준히 드시는 것이 면역력을 보강하는 하나의 자연스러운 방법이 될 수 있습니다. 또한 항산화 작용은 피부 건강에도 영향을 미칩니다. 활성산소가 피부 세포를 손상시키면 피부가 빠르게 늙어 보이게 되는데 항산화 물질이 이를 어느 정도 막아줄 수 있습니다. 먹는 것이 곧 피부다라는 말이 괜히 있는 것이 아닙니다. 자, 이렇게 밤꿀의 효는 4가지를 모두 말씀드렸습니다. 첫 번째, 위장 건강에 도움이 됩니다. 두 번째, 천연 피로 회복제입니다. 세 번째, 기침과 가래를 다스리는 데 도움이 됩니다. 네 번째, 항산화 작용으로 몸속 세포를 지켜줍니다. 이제 실천법을 말씀드리겠습니다. 어떻게 드셔야 가장 효과적으로 밤꿀의 좋은 성분을 섭취할 수 있을까요? 가장 좋은 방법은 아침 공복에 드시는 것입니다. 아침에 일어나셔서 양치하시기 전에 또는 양치 후 식사 전에 밤꿀 한 스푼을 그냥 드시거나 미지근한 물 한 잔에 녹여서 천천히 드십시오. 물 온도는 중요합니다. 뜨거운 물에 꿀을 타면 꿀에 들어있는 효소와 영양 성분이 열에 의해 파괴될 수 있습니다. 반드시 미지근한 물, 40도 이하의 물을 사용하시기 바랍니다. 한 번에 얼마나 드셔야 할까요? 하루에 한 스푼 내지 2스푼이 적당합니다. 좋다고 너무 많이 드시면 오히려 칼로리와 당분 섭취가 지나쳐 체중 관리에 부담이 됩니다. 특히 비만이나 혈당 문제가 있으신 분들은 더욱 적은 양을 드시거나 섭취 전에 전문가와 상담하시는 것을 권해드립니다. 기침이 심하실 때는 잠들기 전에 밤꿀 한 스푼을 천천히 드셔보세요. 목 안에 골고루 코팅될 수 있도록 느릿느릿 드시는 것이 좋습니다. 피로가 심한 날에는 꿀물 한 잔을 오전 중에 드시면 오후를 훨씬 활기차게 보내실 수 있습니다. 자, 그렇다면 밤꿀을 고를 때는 어떻게 해야 할까요? 시중에 나와 있는 꿀 중에는 진짜 꿀이 아니라 설탕물이나 물엿에 향을 첨가한 가짜 꿀도 있습니다. 속지 않으려면 몇 가지를 확인하시면 됩니다. 첫째, 색깔을 보십시오. 진짜 밤꿀은 짙은 갈색입니다. 너무 맑거나 투명한 것은 의심해보세요. 둘째, 맛을 보십시오. 진짜 밤꿀은 특유의 씁쓸하고 진한 뒷맛이 납니다. 셋째, 가능하면 인증된 양봉농가의 제품이나 믿을 수 있는 브랜드를 선택하시는 것이 좋습니다. 보관 방법도 중요합니다. 꿀은 서늘하고 건조한 곳에 밀봉하여 보관하시면 됩니다. 냉장 보관이 필수는 아니지만 여름철에는 냉장 보관을 권해드립니다. 꿀이 굳으면서 설탕처럼 결정이 생기는 경우가 있는데 이것은 꿀이 변질된 것이 아니라 자연스러운 현상입니다. 중탕으로 살며시 녹이거나 미지근한 물에 희석하시면 됩니다. 마지막으로 한 가지 더 말씀드리고 싶습니다. 여러분, 아무리 좋은 식품도 만병통치약은 없습니다. 밤꿀이 건강에 여러 면에서 도움이 될 수 있다는 것은 사실입니다. 하지만 어떤 질환이 이미 있으시다면 밤꿀 섭취가 치료를 대신할 수는 없습니다. 병원 치료와 의사 선생님의 지시를 가장 먼저 따르셔야 합니다. 밤꿀은 그 위에 더해지는 건강한 생활 습관 중 하나로 활용하시는 것이 바람직합니다. 오늘 내용을 정리해드리겠습니다. 밤꿀은 다른 꿀에 비해 폴리페놀, 플라보노이드 같은 항산화 물질이 훨씬 풍부합니다. 첫째, 항균 작용과 위 점막 보호를 통해 위장 건강에 도움이 될 수 있습니다. 둘째, 포도당과 과당의 이중 구조로 빠르고 지속적인 에너지를 공급해 피로 회복에 좋습니다. 셋째, 목 점막 보호와 항균 작용으로 기침과 가래를 다스리는 데 도움이 됩니다. 넷째, 강력한 항산화 작용으로 우리 몸속 세포를 보호하고 면역력 강화에 기여할 수 있습니다. 매일 아침 공복에 미지근한 물에 밤꿀 한 스푼. 작은 실천 하나가 여러분의 하루를 더 건강하게 시작하게 해줄 수 있습니다. 여러분의 건강한 하루하루가 쌓여서 건강한 노후가 됩니다. 이 영상을 보고 계신 여러분 한 분 한 분 오래오래 건강하게 지내시기를 진심으로 바랍니다. 오늘 영상이 도움이 되셨다면 구독과 좋아요 버튼도 눌러주시고 알림 설정도 꼭 해주세요. 또한 댓글에 오늘부터 실천이라고 한 글자만 남겨주시면 평생 건강하실 겁니다.